ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ก็อย่างว่านะครับ ก็จากกั๋น โทษที จากหลักศิลาจารึกของวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ มันเป๋นตี้บันทึกหลักศิลาจารึกของภาษาล้านนา เป๋นยุคตี้อันก่ำลังเริ่มสร้างเป๋นภาษาล้านนานะครับ ครับ มันก็อย่างว่ามันก็อักขระวิธีมันก็ผิดไปจากกั๋นยุคต่อมาแหมสักหน่อยนะครับ หันก่อ แต่ก็อย่างว่าก็ถือว่าเป๋นเก๊าครับ เก๊าเหง้า เก๊าเหง้าของภาษาล้านนานะครับ หันก่อ มันก็เหมือนเดียวกับภาษาไทยนะครับ หลักศิลาจารึกของป้อขุนรามคำแหงนะ อันนั้นก็เป๋นเก๊าเหง้าของอันภาษาไทยอะ หันก่อ อันมันก็คล้ายๆ กั๋นนะครับ หันก่อ เก๊าเหง้าของภาษาล้านนาก็อยู่ตี้อันวัดจ๊างก๊ำเมืองน่าน หันก่อ โอเคนะครับ มันเพราะว่ายุคนั้นมันก็อย่างว่าอักขระวิธีมันก็มีอันอย่างว่ามันอันภาษาฝักขามก็มีอิทธิพลต่ออันก๋านตี้จะอันเกิดภาษาล้านนานะครับ หันก่อ มันก็อย่างว่านะ หันก่อ อันก็อย่างว่าภาษาไทยนั้น ภาษาป้อขุนรามคำแหงนั้นพื้นฐานมันมาจากอันภาษาขอมแล้วก็อักษรขอม แต่ภาษาล้านนานั้นพื้นฐานมันมาจากอันอักษรมอญนะครับ หันก่อ ก็หลังจากอันพญามังรายมันไปตี๋เมืองละปูนนี่ หันก่อ เมื่อปี๋อันประมาณศตวรรษตี้ 18 กว่าจะมาโผล่ภาษาล้านนาได้ก็ เฮ้ย นะมา 2091 นะ อันจุลศักราชตี้ 910 เนี่ย กว่าจะโผล่มาเป๋นภาษาล้านนาได้ โอ้ 200 กว่าปี๋กว่านะครับ กว่าจะมาเป๋นนะ หันก่อ ถึงแม้ว่าอันภาษาอันฝักขามก็ โอ้ มายุคก่อนนั้น เป๋นหลายปี๋แล้วครับ ตั้งแต่ป้อขุนรามคำแหงมา เปิ้นก็มีแล้วเนาะ ศตวรรษตี้ 18 อะ เปิ้นก็มาเผยแพร่อันตางภาคเหนือของเฮา หันก่อ มาเผยแพร่ตางตี้หลักศิลาจารึกตี้วัดพระยืนละปูน หันก่อ เปิ้นสลักภาษาฝักขามไว้หั้นตี้นึ่งอะ แม่นว่าก็มาต่อมาก็มาสลักภาษาฝักขามไว้วัดเจียงมั่นเจียงใหม่แหมตี้ ใช่ไหมนะ ก็อย่างว่ามันก็ยังบ่เป๋นตี้อันนิยมเตื้อ ใช่ไหม มา เพราะภาษามันอย่างว่ามันเป๋นเหลี่ยมๆ ยาวๆ อย่างไรก็บ่ฮู้ ใช่ไหม มันบ่เหมือนกับภาษามอญ ใช่ไหม เปิ้นเขียนวงๆ ใช่ไหม ภาษามอญนี่มันเขียนอันวงไปวงมานี่มันเขียนในใบลานได้แล้วครับ หันก่อ อย่างว่าอันถ้าเป๋นเหลี่ยมๆ แล้วมันขีดไปขีดมาแล้วมันไปเส้นใบลานแล้วมันจะฉีกนะครับ โอเคนะครับ ก็อย่างว่าอันภาษาฝักขามนี่ก็ยังอันไปเผยแพร่ตางเมืองน่านก็นักนะครับ ว่าอันมีหลักศิลาจารึกภาษาฝักขามอยู่แถมสองสามหลักก่อนนะครับ หันก่อ หันก่อ แต่ก็อย่างว่ามันก็บ่เป๋นตี้นิยมนะครับ หันก่อ อ๋อ แต่ก็อย่างว่าเปิ้นก็อัน คนรุ่นนั้นเปิ้นก็ศึกษาภาษาฝักขามพอสมควรนะครับ หันก่อ แต่ก็อย่างว่าเปิ้นมันบ่เป๋นตี้นิยม เพราะว่ามันอย่างว่านะ ตั๋วหนังสืออันมันเขียนใบลานบ่ได้นะ เปิ้นก็เลยเอาอันภาษาอันอย่างอันของมอญเนี่ย ของมอญนี่มันเขียนใบลานได้เนาะ มันเขียนวงๆ เหมือนแป๊บๆ เป๋นวงๆ เหมือนซาลาเปา มันโค้งไปโค้งมา หันก่อ โอเคนะ มันเขียนใบลานได้ หันก่อ ก็เลยปรากฏตี้อันตี้วัดจ๊างก๊ำเมืองน่าน เป๋นครั้งแรกนะภาษานะ อาจจะก่อนนั้น 50 ปี๋ 60 ปี๋ก็บ่ฮู้นะครับ หันก่อ แต่มันอย่างว่ามันก็ปรากฏ เฮาไปก่อนเลยนะครับ วันนี้เฮาจะมาอันสิกขาอันภาษาล้านนา วันนี้มาถึงอันบรรทัดตี้ 11 นะครับ หันก่อ อันเนี้ย ภาษาล้านนา อันวัดจ๊างก๊ำเมืองน่านนะ มันเป๋นอย่างนี้ หันก่อ มันตั๋วมันอย่างว่าเนี่ย ตั๋วละ หันก่อ เหมือนตั๋วละนี่ก็เหมือนปัจจุบันนะ ตั๋วสะก็เหมือนปัจจุบัน ตั๋วมะ ตั๋วพะ หันก่อ โอเคนะครับ ตั๋ววะ ตั๋วบะ หันก่อ เนี่ยเหมือนปัจจุบันเลย ตั๋วตะ หันก่อ หันก่อ มันจะผิดเป๋นบางตั๋วเนาะ บางตั๋วอย่างเจ้น อย่างเจ้นอันตี้มันผิด อันเนี้ย อย่างตั๋วอะเนี่ย ตั๋วอะมันเป๋นอย่างนี้ หันก่อ ตั๋วอะ ตั๋วอะ หันก่อ เนี่ย หันก่อ ขยายหน่อย เนี่ย ตั๋วอะ ตั๋วอะ หันก่อ ตั๋วอะมันเป๋นอย่างนี้ หันก่อ เนี่ย คล้ายๆ อันเลข 3 นั่นแหละ ตั๋ว แล้วไม้ก๋าเข้ามาแล้วก็ตวัด ตวัดอันไม้สองคว่ำอะ ไม้ตวัดเนี่ย เหมือนหางม้า หันก่อ เนี่ย ตวัดหางม้าแบบเดียวกั๋น หันก่อ มันตวัดอย่างเงี้ย หันก่อ ตวัด หางม้า หันก่อ เนี่ย หันก่อ มันก็คล้ายตั๋วพระนั่นแหละ แต่มันมีไอ้ตวัดเลขสอง สองคว่ำ สองน้อยคว่ำ ตี้อย่างหางม้าเนี่ย หันก่อ เออ หันก่อ เนี่ย ม้า หันก่อ อันตี้แปลกกว่าไปแถมอันก็อันนี้ตั๋วตะนะ ตั๋วตะ ตั๋วตะ อันตี้แปลกไปแถมหน้อยก็คือตั๋วตะนะ เนี่ย ตั๋วตะ เปิ้นเขียนอย่างอี้นะ ก็หันก่อ อันตั๋ว ถ้าปิ้น ปิ้นไปมันก็เป๋นตั๋วถะนะ ก็เป๋น เจ้นอันเนี้ย อันนี้ตั๋วตะมันเขียนอย่างอี้นะ วง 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 วงอย่างอี้นะ แต่ถ้าปิ้น ปิ้นคว่ำปิ้นหงายปั๊บ มันก็ก๋ายเป๋นตั๋วถะนะ ตั๋วนะนี่เหมือนกั๋น หันก่อ ตั๋วปะนี่ก็เหมือนกั๋น ตั๋วตะ หันก่อ โอเคนะ ละโฮงก็ปอๆ กั๋น อันนี้ตั๋วอะกั๋นย่อนนะ กั๋นย่อน เขียนคล้ายๆ อันตั๋ววะนั่นนะ เขียนมนๆ แป๊บๆ มนๆ วกๆ วักๆ นะ แล้วก็อันขีดไม้สองน้อยไว้ อันคว่ำไว้ตรงนี้เนี่ย มันก็เป๋นตั๋วอะกั๋นย่อนนะ อันนี้เป๋นอะกั๋นย่อน แล้วก็ไม้กี่ ไม้กี่ มันเป๋นอย่างอี้นะ เหมือนปัจจุบัน ไม้กี่ ไม้กี่ก็คือไม้กี่นั่นแหละ ก็ขีดไม้สองน้อยตวัดไว้ตรงก๋างหั้น เออ เนี่ย ไม้กี่ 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 โอเคนะครับ ตั๋วขะ ตั๋วขะ อันนี้ตั๋วขะ เออ ตั๋วขะ ตั๋วขะ หันก่อ ไม้กะกั๋นย่อน โอเคนะครับ หันก่อ อันนี้ตั๋วขะนะ ตั๋วขะ เปิ้นเขียนอย่างอี้นะครับ คล้ายตั๋วละทะนะครับ ตั๋วละทะ หันก่อ โอเคนะครับ อันตี้มันจะผิดไปหน้อยเนาะ เออ อันตั๋วไหน เออ ไม้ผัด เออ รุ่นนั้นมันมีไม้ซัดนะครับ รุ่นยุคต้นๆ ยุคเริ่มแรกของภาษาล้านนา มันบ่มีไม้ผัดนะครับ เออ บ่มีไม้ซัดนะครับ เป๋นไม้ผัดนะครับ หางนะนี่เต้ากั๋นนะ หางนะ หางนะ หางมะนี่ก็เหมือนกั๋นนะ เต้ากั๋นใช่ไหม อันเปิ้นเป๋นไม้ผัดนะครับ หันก่อ อันรุ่นนี้ยังบ่มีไม้ซัดเลยนะครับ หันก่อ เอาละ หันก่อ อันนี้หางมะ หางมะเนี่ย หางมะ หางมะกับหางนะเหมือนกั๋นนะครับ เหมือนกั๋น โอเคนะครับ อันรุ่นนี้มันยังบ่มีไม้ซัดนะครับ หันก่อ โอเคนะครับ บ่อู้เถิงไม้เอกไม้โทละ ยังบ่มีเตื้อ อันก๋านผสมอักษรก็คืออันลักษณะอักขระวิธีก็คล้ายๆ อันภาษาฝักขามมาเป๋นบางส่วนนะครับ เออ โอเคนะครับ เอาละ เอาละ เฮาไปผ่ออันเนี่ย ยุคต่อมานะครับ ยุคต่อมาก็คือยุคอันตี้ประมาณ 50 ปี๋หรือ 100 ปี๋ต่อมานะครับ เปิ้นเอาอันภาษาจากอันวัดจ๊างก๊ำนี่แหละ เปิ้นเอาไปเขียนอันในลงเป๋นใบลานนะครับ หันก่อ เป๋นอันต๋ำฮายาน่ะ เออ รุ่นนี้จะมีไม้ซัดแล้วนะครับ หันก่อ รุ่นนี้จะมีชัดเจนนะ ตั๋วงะเปิ้นเป๋นอย่างอี้เลยหันก่อ ตั๋วงะเปิ้นเป๋นอย่างอี้เลยหันก่อ อะกั๋นย่อนเป๋นอย่างอี้เลยหันก่อ เนี่ย หันก่อ อะกั๋นย่อนหันก่อ โอเคนะครับ มันก็คล้ายๆ คล้ายๆ ปัจจุบันแหละ หันก่อ อันผิดตั๋วดะนิดหน่อย อันมันมียักษ์เดียว อันปัจจุบันมันมีตั๋วดะ มันมีคล้ายๆ ตั๋วคะ สองยักษ์นะ ก็สองยักษ์นะ โอเคนะครับ หันก่อ โอเคแล้ว อันใก้ๆ จะเถิงปัจจุบันละ ตั๋วอักษรมันน่ะ หันก่อ หันก่อ คล้ายๆ กับอันเปิ้นก็เอามาจากอันนั้นละ หันก่อ แต่มันมี รุ่นนี้จะมีเป๋นไม้ซัดนะครับ หันก่อ มาแตนไม้กั๊กนั่นน่ะ เออ มาแตนไม้ผัด ไม้ผัด โทษที เอาไม้ซัดของรุ่นนี้มันจะทำหน้าตี้เป๋นไม้ผัดก็ได้ เออ ทำหน้าตี้เป๋นไม้กั๊กก็ได้ ไม้กั๊กอย่างใดล่ะครับ ไม้กั๊กก็คืออันแตนตั๋วกะสะกดข้างๆ นี่ อยู่ตรงเนี้ย เหมือนเนี่ย อ่านว่ากอก อ่านว่ากอก หันก่อ มันบ่มี ตั๋วสะกดก็คือไม้ซัดตังบนว่า ก็คือกอก อันเนี้ย ฮาก ฮาก หันก่อ ตั๋วสะกดตั๋วกะอันนี้มาเปิ้นเขียนไว้ตังบนไว้แล้ว หันก่อ ไม้ซัดเนี่ย ฮาก ฮาก กอก หันก่อ โอเคนะครับ อาจจะไปเป๋นอันไม้ซัดนี่อาจจะไปเป๋นไม้กำกับเสียงก็ได้นะครับ หันก่อ ไม้กำกับเสียงก็คืออ่านได้หลายเสียงนั่นน่ะ มา โอเคนะครับ หันก่อ เนี่ย กอกหลวง หลวงนี่คล้ายกั๋นเหมือนเดียวกับอันยุคต้นๆ ยุคอันนี้เป๋นยุคต้นๆ นะครับ ยุคต้นๆ ของภาษาล้านนาประมาณ 400 ปี๋เนาะ ยุคอันประดิษฐ์ภาษาล้านนานะก็ยุค 500 ปี๋ วัดจ๊างก๊ำเนี่ย หันก่อ หลวง หลวงเนี่ยมันเหมือนกั๋น หันก่อ เหมือนกั๋นนะครับ เหมือนยุคประดิษฐ์ ยุคประดิษฐ์ กอกหลวงสามใบ ข่าสามใบเอา เนี่ย ลูบเนื้อคิงลงแล มา ฮากแขว้งขาไขว้ อย่างเงี้ยเนี่ย โอเคแล้วไงมา อันนี้มันเป๋นภาษารุ่นแต่แป๊บยานะครับ รุ่นนี้ยังบ่มีไม้เยาะไม้ขอจ๊างนะครับ หันก่อ ก็ไม้เอกไม้โทน่ะ หันก่อ มันจะมามี เริ่มมีมันต๋อนยุคนี้นะครับ ประมาณ 200 ปี๋ลงมาน่ะ หันก่อ เนี่ย ยุคเนี้ย ฝรั่งมังค่า ฝรั่งอังกฤษนะครับ เปิ้นมาอันก๊าไม้อะ ก็คือมาตัดไม้อะ บริษัทบอร์เนียวนะครับ เปิ้นตั้งบริษัทบอร์เนียว มาตัดไม้ตางภาคเหนือเนี่ย มา เปิ้นก็มา เปิ้นจะต้องทำสัญญากับเจ้าหลวงเจียงใหม่เนาะครับ หันก่อ หันก่อ เปิ้นก็ยังว่ามันก็จะเอาภาษาอังกฤษมาหื้อหมู่ล้านนาเซ็นนี่มันบ่ได้แล้ว มันบ่ไหวแล้ว มันลุกลิกหัวมนแกว่นแล้ว มันบ่ฮู้เรื่องครับ อันฝรั่งมังค่าเปิ้นก็เลยเฮียนภาษาล้านนานะ หันก่อ แล้วเปิ้นก็อันถอด อันเนี้ยเป๋นอันแกะออกมาเป๋นตั๋วพิมพ์แล้วไงมันเนี่ย อยู่ในโฮงพิมพ์นั่นเนี่ย เป๋นโฮงพิมพ์เลยนะครับ หันก่อ ส่วนนึ่งเปิ้นก็ไปพิมพ์เป๋นอันไปทำสัญญาเนาะครับ หันก่อ ส่วนนึ่งเปิ้นก็พิมพ์อันวรรณกรรมล้านนาต่างๆ จะเป๋นค่าวจ๊อยซอ อะหยังมั่วสะปะสะเปด อันตี้มันเป๋นภาษาล้านนา เปิ้นก็พิมพ์เป๋นภาษาล้านนาได้หันก่อ แล้วก็เย็บ เย็บ เย็บ เย็บเป๋นเล่ม เป๋นเล่ม เป๋นเล่มนะครับ เป๋นเล่ม เป๋นเล่ม แล้วก็เหมือนอันคล้ายๆ มันหนังสือปัจจุบันนี่แหละ โอ้ มาเป๋นเล่ม เป๋นเล่มเลยนะครับ ครับ อันนี้คือลักษณะของอันก๋านเขียนในยุค 200 ปี๋ลงมานะ ยุคฝรั่งมังค่าตี้มันเข้ามานะครับ รุ่นนี้จะมีไม้เอกไม้โท ก็คือไม้เยาะนะ ไม้เยาะ หันก่อ ไม้เยาะ หันก่อ ทอ ทอ ทอก๊ำ ก๊ำ หันก่อ ก๊ำนี่ก็คือไม้ซัดนั่นแหละ หันก่อ ก็คือเป๋นซัดตี้สอง เนี่ย ซัดอย่างนี้มันอย่างว่าเนี่ย อันอย่างนั้น ปัญญานะครับ ปัญญา ปัญญา นะ ปัญญา หันก่อ อันนี้ก็ซัดเหมือนกั๋นนะ อันนี้ซัดหมายความว่าเป๋นไม้โท ก๊ำ ก๊ำ หันก่อ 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 ทอก๊ำ อันนี้ปัญญา หันก่อ เนี่ย ย่ำ ย่ำ หันก่อ ย่ำ ยา หันก่อ หันก่อ ซัดตี้สองยังได้แล้วครับ หันก่อ มันเป๋นอย่างนี้ ไปกอยแล้ว อันตี้มันมีสองซัดเนี่ย มา เนี่ย ซัดตี้นึ่ง ซัดตี้สอง หันก่อ นั่ง ตั้ง หันก่อ นั่ง ไม้เยาะ หันก่อ ตั้ง หันก่อ อันแรกเป๋นไม้ผัดนะครับ หันก่อ อันตี้สองเป๋นไม้โท ไม้โทก็คือไม้ขอจ๊างนั่นแหละ เก๊า เง้า หันก่อ อันรุ่นนี้อันไม้โทก็อันไม้ขอจ๊างนะ เปิ้นยังบ่มีหัวตวยนะครับ มันจะเริ่มมีหัวมาก็เป๋นในสมัยอัน 2500 ลงมาเนาะครับ เริ่มมีสมุดขึ้นมาละ เปิ้นก็จะหัดอัน เปิ้นจะมีก๋านเขียน มีอะหยังลงในสมุดแล้ว ว่า โอ้ รุ่นนั้นมันก็เลย เนี่ย เปิ้นก็เอาอันแบบเบ้ามาจากอันของอันฝรั่งมังค่านี่ตวย แล้วก็เปิ้นก็เอาไปเขียนมาเป๋น มันเริ่มเป๋น ก๋ายเป๋นหัวจ๊างไปแล้วนะครับ ซัดตี้สองเนี่ย มีหัว มีหัวขึ้นมาละ โอเคนะครับ เปิ้นมันสับสนนะ โอเคนะครับ หันก่อ เอาละ ต้านคงเข้าใจ๋แล้ว วันนี้เฮาจะมาอ่านบรรทัดตี้ 11 นะครับ บรรทัด 11 ของอันหน้าตี้สองของอันวัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำ วัดจ๊างก๊ำ หน้าตี้สองนะครับ เอาละ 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 ก็เดี๋ยวถ้ามันบ่หันก็จะเลื่อนหน่อย โอเคแล้ว เอา เลื่อนไปเลื่อนมาก็แล้วกั๋น โอเคนะครับ เอาละ เฮามาเริ่มแกะอ่านเลยนะครับ อันนี้หันก่อ วับ วับ มาเห็นตั๋วตะนะฮะ ตั๋วตะไม้ก๋า เนี่ย ตั๋วตะไม้ก๋านะครับ ตะ ตะไม้ก๋า แล้วอันนี้ตั๋ววะนะครับ หันก่อ ก็เนี่ย เต้าเอี้ย มันมีเต้าเอี้ยนะ เนี่ย อ่านว่าเต้า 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 เออ เต้า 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 เอาละ ไว้ก่อน อันนี้ตั๋วจะ แล้วก็ตั๋วจะ เนี่ย ตั๋วจะ อันนี้อ่านตั๋วตะ แล้วก็เนี่ย มันอย่างว่ามันหายอันนี้ไปหน่อยนะครับ แวมตรงเนี้ย หันก่อ คล้ายๆ กั๋นเป๋นตั๋วกะแล้ว บ่ใจ้ บ่ใจ้ตั๋วกะ หันก่อ ผ่อทรงแล้วมันบ่ใจ้ตั๋วกะนะ ตั๋วกะมันเป๋นอย่างนี้ หันก่อ อย่างเงี้ย หันก่อ ตั๋วกะมันเป๋นอย่างนี้ มันเนี่ยนะ อันนี้มันอย่างว่ามันคล้ายๆ ตั๋วกะเหมือนกั๋น แต่อันนี้มันหายไป หันก่อ ตั๋วตะนะครับ ตั๋วตะ ไม้กุ ไม้กุ อันนี้ นี่ขีดมานี่ คือไม้กุนะครับ ไม้กุ อันนี้ไม้เก๋นะครับ ตั๋วละ ไม้ก๋านะครับ เนี่ย ไม้ก๋าเนี่ย มันก็เป๋นไม้โก๋บาลีก็ได้ เออ เป๋นไม้เก๋าก็ได้นะครับ หันก่อ มันรุ่นนั้นมันยังบ่มีอะหยังก๋ำกับเตื้อ อัน ก็เป๋นได้ตึงสองอย่างนะ เอาแล้วแต่มา เอาละ ก็อันนี้ เต้า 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 เออ เต้า แล้วก็จะ จะตุนะ จะตุนะ เต้า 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 นะครับ เต้า จะตุนะครับ เต้า จะตุ เต้า จะติ ตุนะครับ อันนี้อันโลนะครับ อันโล เล่า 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 เออ มันบ่เล่า เล่า เล่า มันอันนี้ตั๋วกะนะครับ โลก ตั๋วกะ เต้า จะตุ โลกะ โลกะนะครับ โลกะก็คือโลกนั่นน่ะ โลกะ โลกะ โลกะก็คือโลก โอเคนะครับ หันก่อ เปิ้นเขียนอย่างนี้นะครับ โลกะ โลกะโลก โลกะโลกนะครับ เอาละ ต่อไป เออ ต่อไปโลกะแล้วนะ โลกะ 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 เออ โลกะ อันนี้ก็ตั๋วปะ ไม้ก๋าโว้ง เออ ตั๋วละ หันก่อ โลกะ ปาละนะครับ ปาละ หรืออันถ้าเป๋นไทยก็บาลนะครับ บาล โลกบาล โลกบาล เออ ถ้าเป๋นไทยเปิ้นโลกบาลนะครับ อันนี้โลกะปาละ เออ โลกะปาละ หรือโก โลกบาล โลกบาล โลกะปาละนะครับ หันก่อ อันนี้ตั๋วตะนะ ตั๋วตะไม้ผัดนะ แม่น ตั๋วตะ อันนี้ไม้ผัดอยู่ตรงบนเนี่ย ตั๋วงะ อันนี้หันชัดหน่อยครับ ตัง ตั้ง ตังนะครับ หันก่อ โลกบาล ตัง ตัง อันนี้สี่นะ ตังสี่ อันนี้สี่นะครับ ถ้าเลขห้ามันจะมีอัน มันจะมีเนี่ย เอาไม้ผัดเนี่ยนะ มาว้องไว้ตรงไอ้ ตรงเหลี่ยมเนี่ย ว้องขึ้นไปอันนี้ตรงนี้มันหน่อย เป๋นเลขห้านะครับ อันนี้เลขสี่นะครับ ตังสี่นะ ตังสี่ หันก่อ เต้าตังสี่นั่นแหละ ตังสี่นะครับ ตังสี่ อันนี้ตั๋วอะ หันก่อ ตั๋วอะ หางนะ เออ อันไม้ผัดอยู่ตรงบนนี่ จ๋างๆ หน่อย อัน อันนะครับ ไม้ผัดอยู่ตรงนี้ หันก่อ เออ มันเลือนๆ ไปหน่อย ก็มันยังว่ามันเมินแล้ว 500 ปี๋แล้ว อัน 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 อันนี้ไม้เก๋ ตั๋วปะ ตั๋วนะ อันนี้หันบ่อยครับ เป๋น อันเป๋นนะ อันเป๋น เออ เอาละ หายไปตั๋วอัน โทษทีนะ ก็เอาละ เอาละ ใส่นิดหน่อยนะ เออ อันเป๋นนะ ก็อันเป๋น เออ เออ เอาละ อันนะ ก็อันเป๋นนะครับ ตกอันไปนะครับ เออ อัน อัน เอาละ เดี๋ยวอันใส่อันนี้หน่อย เออ เสร็จละ เออ ตกพอดีเลย เออ ตัดพอดี อัน อัน ได้แล้วนะ ได้แล้ว โอเค อันเป๋น อันเป๋น อัน อัน แล้วก็อัน อันเป๋น แล้วก็เป๋น นี่เป๋น แล้วก็เป๋น เป๋น ตั๋วตะไม้กี่ ตั๋วตะไม้กี่ก็คืออันไม้กี่นี่แหละ ตวัดไม้สองน้อย มันเลอะเลือนไปหน่อยนะ ก็ไม้ อัน ตี้ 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 เออ อันเป๋นตี้ ตี้นะครับ ตี้ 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 เออ ตี้ เดี๋ยวก่อนเนอะ อันนี้มัน เลื่อนอันนี้ไปหน่อยเนอะ อย่างว่ามันตกหล่น ตกหล่นไปก็เลย ต้องซ่อมมันหน่อย ออกแล้ว เป๋นตี้ เป๋นตี้นะ ก็เป๋นตี้แล้วเนาะ เป๋นตี้ เป๋นตี้นะ อันนี้ตั๋วอันปะป้อมนะครับ อันปะป้อมหรือตั๋วบะก็ได้นะครับ ตั๋วปะป้อมไม้ก๋ำ เออ อันป๋ำ เออ ป๋ำ เออ ป๋ำหรือบำ เออ เอาป๋ำหรือบำ อันนี้ตั๋วนะ ไม้ผัด เออ อันตั๋วกะสะกด ป๋ำนัก ป๋ำนักหรือบำนัก เออ ป๋ำนัก เออ เอาบำนักก็ได้ เอา โอเค จะเอาป๋ำก็ได้นะครับ ป๋ำนักหรือบำนัก เออ เอาละ เอาละ เอาอันใดก็ได้ โอเค ปะ บำนัก บำ เป๋นตี้บำนัก บำนัก บำนัก ป๋ำนักอ่ะ เปิ้นป๋ำนักนะ สมัยนั้นนะ ป๋ำนักนะครับ เอาละ ตั๋วต่อไปแล้ว ตั๋วสะ ตั๋วกะ เออ อันนี้กะใช่ไหม อันนี้ไม้กิหรือไม้กี่ เออ ไม้กิ เออ แล้วมันมีขีดขีด เออ นี่ขีดขีดอยู่ตรงนี้ มันเป๋นไม้กี่ ไม้กี่ อันนี้ เออ อันนี้มันเลอะเลือนตรงนี้หน่อย แต่ยังว่า เดาอย่างอี้ว่ามันจะเป๋นตั๋วดะ หรือตั๋วคะ เออ น่าจะเป๋นตั๋ว น่าเป๋นตั๋วคะ ตั๋วคะแน่นอนนะ สัก สักขี สักขีเนาะ สักขี สักขี เออ สักขี สักขี มันเป๋นไม้กิก็ได้นะครับ เป๋นไม้กิก็ได้นะครับ เป๋นไม้กี่ก็ได้นะครับ สักขี สักขีก็ได้นะครับ สักขี เออ สักขี สักขี โอเค อ่ะ สักขี อันนี้ไม้แก๋ เออ ไม้แก๋ ตั๋วกะ เออ อันมันมีอันสักอย่างละ ตางบนพุ้นละ อันแก๋ แก่ แก้ เออ สักขี แก่ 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 เอาละ แก่ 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 โทษเด้อ อันนี้ โทษทีนะครับ ยังว่า ทำไปซ่อมไปซ่อมไป สักขี ตั๋วบะ ไม้ก๋า อันนี้ตั๋วบะ ตั๋วปะป้อม ปะป้อม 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 หรือตั๋วบะ เอา ป๋า ปะ เออ หรือบาป บาปนั่นน่ะ บอ บาป บา บา บะ บา บะ บา บะ เออ หันก่อ อันจะเอาบาปก็ได้นะครับ อันปาปะนะครับ ปาปะ ปาปะ โอเคนะครับ เอาละ เอาไปอัน เอาแป๋ เอาแป๋ แป๋แล้วอ่านนะครับ แป๋แล้วอ่าน เออ โทษทีนะครับ อันนี้มันตกอันไปตั๋วเนาะ เออ โทษที โทษที ใส่อันก่อนนะ เออ ใส่อัน ตกอันไป เออ อันเป๋น สักขีแก่ เอาละ เอาไปอ่านก่อน เอาไปอ่านก่อน อ้าว อ่านดู เอาปริวรรตแล้วนะครับ อันนี้ ต๊าวนะครับ ต๊าว ต๊าว จะตุ เจ้า โลกะ ต๊าวจะตุโลกะ จะ ต๊าวจะตุโลกะ ปาละนะครับ ปาละ โลกบาลนั่นน่ะ โลกบาลนั่นน่ะ โลกบาล โลกบาล เออ โลกบาล เออ หันก่อ โล ถ้าเป๋นไทยอะ โลกบาล โลกบาล โลกะปาละ เอาอ่านไปกำตั๋ว เออ โอเคแล้ว โลกะปาละ อันตังนะ ตัง ตังสี่ ตังสี่ เออ อันนะก็อัน เออ อันนี้มัน เออ เออ อัน โทษด้วยนะ เออ มันเลื่อน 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 เออ อันนั้นก็เลื่อน เลื่อน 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 ขยับนะ ขยับ เออ เอาละ ตังสี่อันนะ อันเป๋น อันนี้เป๋นนะครับ อันเป๋นตี้บำนัก บำนัก เอาละ อันนี้เลื่อนแบบละ เอาละ ได้ละ ได้ละ บำนัก แล้วก็บำนัก ตึกบำนักเนาะ ตี้เป๋นตี้บำนัก พำนักนั่นแหละ บัดนี้มันเป๋นพำนัก เป๋นตี้บำนัก ปำนักก็ได้นะ ปำนัก สักขี สักขี เออ อันนี้สักขีใช่ไหม อันเนี้ยสักขี เพราะว่าบาลีเป๋น เออ โต้ษนะ เป๋นตั๋วบาลีน่ะ ตั๋วกะซ้อนคะแล้วมันตั๋วสะเป๋นประธานประโยคน่ะ เสมือนว่ามีไม้ผัดอยู่ตางบนนี่ละ บ่ต้องใส่ก็ได้ เออ บ่ต้องใส่ก็ได้ คือไม้ผัดน่ะ สักนั่นน่ะ สักเนี่ย อันสองตั๋วเนี่ย สะกับกาเนี่ย อ่านว่าสักนะครับ สักขี สักขี แก่ แก่ป่าละนะครับ เออ ป่าปะนะครับ ป่าปะ ไม่ใช่ป่าละ โต้ษที แก่ป่าปะ ก็คือบาปนะ แก่บาปนะ ปัก เป๋นสักขีแก่บาป โอเคนะ เฮามาอ่านรวดๆ หรอ อ่านรวดๆ เต๊า จตุโลกปาละตังสี่ อันเป๋นตี้ปำนัก เออ สักขีแก่ป่าละ แก่ป่าละ แก่บาปนั้น เอาละ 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 อันนี้ก็พอสมควรละ อันก็ไปฝึกอ่านกั๋นเน่อ เออ อ่านได้สักหน่อยก็ยังดีนะครับ เออ เฮาไปสิกขานะ มันเป๋นภาษาล้านนา ยุคเริ่มแรกของภาษาล้านนา หันก่อ เออ ยุคเริ่มแรกตี้เปิ้นประดิษฐ์ภาษาล้านนามาเนี่ย มันเป๋นยุคประดิษฐ์นะครับ ยุคประดิษฐ์ มันก็คล้ายๆ หลักศิลาจารึกของป้อขุนรามคำแหงนั่นแหละครับ หันก่อ โอเคนะครับ ขอท่านไปสิกขานะครับ วันนี้ผมขอบรรยายเพียงแค่นี้ก่อนนะครับ